좋아, 그러면 피젯 펜과 피젯 스피너의 콜라보는 어떨까요? 얘는 지금 메탈 스피너예요. 얘는 자석 피젯 펜입니다. 그러면 붙나? 붙긴 붙는데 피젯 스피너가 너무 무거운데 붙는다. 붙었다고! 덜렁덜렁 피젯 스피너가 붙었어요. 그러면 피젯 펜으로 피젯 스피너를 돌릴 수 있을까요? 그러기 위해서는 일단 이 가운데 부분을 한번 뺄 필요가 있겠습니다. 이렇게 빼서 여기 베어링 부분에 대고, 이야, 스피너를 여러 개 돌릴 수도 있네요. 근데 스피너 자체가 도는 것만큼 잘 돌지는 않아요. 그렇다고 아주 못 돌지도 않지만 아주 부드러운 느낌이에요. 이거 또 다릅니다. 느낌은 또 달라요. 자, 그러면 링을 더 연결해 보자. 안돼. 자, 가운데로 들어가. 그렇지, 물어 올렸습니다. 피젯 스피너를 물어 올리는 피젯 펜. 마치 낚시하는, 이거 공부하라고 준 펜인데 이거 공부는 놀고 있네 이거. 어쨌든 자, 돌려 봅니다. 이야, 지 멋대로 돕니다. 그러나 멈추기는 금방 멈춰요. 아무래도 베어링 이전에 자석의 힘이 강해서 그런가 봐요. 이번엔 이 반대쪽에 자석을 붙여놔 보자. 오, 나름 잘 도는 것 같아요. 더 이렇게 더 돌려보고, 이야, 돌아라. 피젯 스피너와 안녕. 자, 스피너에다가 피젯 펜 일부를 넣고 붙이고, 펜을 붙이고, 돌아라. 여기에 아까 거보다 훨씬 잘 돌죠. 한번 통과시키니까 훨씬 잘 돕니다. 하지만 이 스피너는 너무 무거운 관계로 잘 떨어집니다. 그래서 다른 스피너를 한번 볼게요. 요 메탈이지만 되게 작고 가볍고 잘 도는 녀석, 얘로 한번 볼게요. 지금 이 상태로는 붙나? 가운데만 살짝 붙어요. 옆은 쇠가 아닌가? 안 붙네. 짠! 어우, 잘 붙습니다. 비주얼은 합격? 통과를 시키고 돌려볼까요? 어떻게 해야 피젯 스피너와 피젯 펜의 콜라보를 이룰 수 있을까요? 스피너 양쪽에 피젯 펜에 자석을 붙입니다. 피젯 펜에 자석을 붙이니까 이렇게 되네요. 잘 안 돌아요. 피젯 스피너에 피젯 펜에 자석을 붙이고 돌려봅시다. 마치 팽이 같죠? 팽이처럼 돕니다. 아주 잘 돌아요. 피젯 펜과 스피너는 어느 정도 궁합이 맞긴 맞네요. 자, 그러면 이렇게 자석을 붙이고 피젯 펜에 합체! 피젯 펜 스피너! 과연 성능은 그렇게 잘 도는 편은 아니네요. 아무래도 자석이 개입돼서 그런가 봐요. 그래도 비주얼은 나 펜 끝에 스피너 달렸다. 큰 자석 2개로 얍! 아주 잘 도는 건 아닌데 그래도 아주 안 도는 것도 아니죠. 피젯 펜 위에서 도는 피젯 스피너. 그러면 레인보우는 자석이 붙을까요? 중심부만 붙으려고 힘이 가해집니다. 무거워서 들어 올려지지가 않아요. 움직이긴 하지만. 레인보우 스피너 위에 피젯 펜이 섰어요. 레인보우 스피너 앞뒤로 피젯 펜에 자석을 붙여줍니다. 그리고 돌립니다. 다다다다다다다 하고 돕니다. 팽이처럼 돌아요. 이야, 난장판이다. 이건 뭐야? 개판이로세. 싫어. 들어가라. 들어가지 않겠다고 춤을 춥니다.
자, 레인보우 스피너를 피젯펜에 달아봅니다. 돌아라! 요런 비주얼. 그 이상도 이하도 없습니다.